세탁기에서 낯선 속옷이 나왔다. 나는 한참을 들여다봤다. 이건 내게 아니었다. 남편에게 묻자 그는 대수롭지 않게 말했다. 그거? 너 거 아니었어? 그 순간 머릿속이 하얘졌다. 모양도 색도 사이즈도 난생 처음 보는 것이었다. 나는 옷장과 서랍을 죄다 뒤졌고 결국 호텔 영수증 하나가 나왔다. 받는 사람은 정민, 발신인은 내 남편. 심지어 숙박 날짜는 내가 친정에 갔던 날. 나는 웃었다. 아주 조용히. 그래, 그거 이제 네 거 맞다. 그리고 속옷을 남편 얼굴에 던졌다.